หนาวแล้วเด้อจ้ะพี่น้อง หนาวแล้ว หนาวมาแล้ว หนาวมาแล้ว มาเบิ่งป่าสตรอเบอรี่เฮา จักหน่อยหิมะก็สิตกปกคลุม ตกปกคลุมไว้ ตอนนี้กะ -0 องศาเด้อจ้ะนี่ เช้านี่ เบิ่งจ้ะ หญ้าหิมะกะกำลังตกขาวจุนพูนอยู่ ถ้าแม่นบรรยากาศตอนนี้กะดอยแม่คะนิงเชียงใหม่คือบ้านเฮาล่ะจ้ะ แต่ว่าตอนนี้กะอยู่ฟินแลนด์นี่กะหนาวแล้วจ้ะ ยามมื้อเช้า อากาศตอนเช้าๆ พอดีกะพี่ผัดตื่นแต่เช้าเนาะจ้ะ ก็เลยมาถ่ายวิวสวยๆ ให้เบิ่ง สวย หนาวแล้วนะจ้ะพี่น้อง หนาวแล้ว เบิ่ง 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 เบิ่งวิวจ้ะ หนาวแล้ว เช้านี่กะ -0 องศาแล้วจ้ะ หนาวแล้ว หนาวแล้ว เบิ่งป่าสตรอเบอรี่เฮากะเป็นอันน้ำแข็งแล้ว ยามมื้อเช้า ตอนนี้กะบรรยากาศกะ โอ้ย สุดยอดจ้ะ หนาว หนาว พอดีผัดตื่นแต่เช้าก็เลยมาถ่ายวิวสวยๆ สูดอากาศเย็นๆ มาฝากพี่น้องกันจ้ะ สวัสดีตอนเช้าทุกๆ คน เช้าวันหยุดจ้ะมื้อนี้ วันหยุด วันหยุด Ja!